މުލަކުއަތޮޅު މުއްޔަކީ މާލެއާ 138.83 ކިލޯމީޓަރު ދުރުގައިވާ މެދު ރާއްޖެތެރެއަށް ނިސްބަތްވާ ރަށެއް. މި ރަށަކީ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށަށް ވުމާއެކު، އަތޮޅުގެ އެހެން ރަށްރަށުން ނުލިބޭ ގިނަ ޚިދުމަތްތަކެއް މި ރަށުން ލިބެން ހުރޭ. މި ރިޕޯޓަކީ މި މުލީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ފުރަތަމަ 30 ދުވަހުގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ޚުލާސާ ރިޕޯޓެއް. 2020 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 13 ވަނަ ދުވަހު ރާއްޖޭގަ ބޭއްވުމަށް ހަމަޖެއްސި ލޯކަލް ކައުންސިލް އިންތިހާބް މުޅި ދުނިޔެއަށް ކުރިމަތިވި ކޮވިޑް-19ގެ ސަބަބުން ފަސްކުރުމަށްފަހު، މި އިންތިހާބް ބޭއްވީ އޭގެ އަހަރެއްހާ ދުވަސް ފަހުން، މި ހިނގާ 2021 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 10 ވަނަ ދުވަހު. މި ވާދަވެރި އިންތިހާބް ނިމިގެން ދިޔައީ ވަރަށްވެސް އަމާންކަމާ ސުލްހަވެރިކަމާއެކު. ކުރިއަށް އޮތް ފަސް އަހަރަށް މުލީ ކައުންސިލަށް އިންތިހާބްވި ފަސް ކައުންސިލަރުން ހުވާކޮށްފައިވަނީ މިއަހަރުގެ މޭ މަހުގެ 17 ވަނަ ދުވަހު. މި ކައުންސިލަރުންނަކީ ކައުންސިލް ރައީސް އަލްފާޟިލް ޝައްމޫން ރަމީޒް، ކައުންސިލް މެމްބަރު އަލްފާޟިލް އަޙްމަދު ޝާކިފް، ކައުންސިލް މެމްބަރު އަލްފާޟިލް ޙަސަން ޞަބާޙް، ކައުންސިލް މެމްބަރު އަލްފާޟިލާ ޒަކިއްޔާ އިބްރާހީމް، ކައުންސިލް މެމްބަރު އަލްފާޟިލާ ނިޝާ އަޙްމަދު. މުލަކުއަތޮޅު މުލީ ކައުންސިލަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނު، ޤާނޫނު ނަމްބަރު 7/2020ގެ 22 ވަނަ މާއްދާގެ ދަށުން އިންތިހާބްކޮށް ޤާއިމްކޮށްފައިވާ، އަމިއްލަ ނަމުގަ ދައުވާކުރުމާ، ދައުވާ ލިބިގަތުމުގެ ބާރު ލިބިފައިވާ، އަމިއްލަ ނަމުގަ މުއާމަލާތްކުރުމުގެ ހައިސިއްޔަތު ލިބިފައިވާ ވަކި ސިއްކައެއް އޮތް ޤާނޫނީ ޝަޚްޞެއް. ކައުންސިލަރުން މަޤާމާ ހަވާލުވުމަށްފަހު ބޭއްވި ފުރަތަމަ ޖަލްސާގަ ކައުންސިލްގެ ތަރައްގީގެ ޕްލޭނާ، ފައިނޭންޝަލް ޕްލޭނާ، ކައުންސިލްގެ މަސައްކަތް މިހާރު ގޮސްފައިވާ ހިސާބުގެ އިތުރުން، ކައުންސިލްގެ މަސައްކަތު ތާވަލާ، ބަޖެޓް ނިމިދިޔަ އަހަރު ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓު ވަނީ މި ޖަލްސާގަ ހުށައަޅާފަ. ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ތިންވަނަ ދުވަހުގެ ތެރޭގަ ރަށުގެ ހާލަތު ބަދަލުވެގެން ދިޔައީ ކޮވިޑް-19ގެ ފުރަތަމަ ކޭހުން. މި ކޭސް ފެނުމާއެކު ބަލި ފެތުރުން ކޮންޓްރޯލް ކުރުމަށް ކައުންސިލުން ވަނީ އަވަސް ފިޔަވަޅުތަކެއް އަޅާފަ. މިގޮތުން ކައުންސިލުން އެޅި ބައެއް ފިޔަވަޅުތަކުގެ ތެރޭގަ ޒަރޫރީ ބޭނުމެއް ނެތި ގެއިން ބޭރަށް ނިކުތުން މަނާކުރުމާ، ކެފޭ ރެސްޓޯރެންޓްތަކާ ކުޅިވަރު ކުޅޭ ތަންތަން ބަންދުކުރުން ހިމެނޭ. އަދި ވިޔަފާރިތަކަށް ޑެލިވަރީގެ ފާސް ދޫކުރުމާ، މަސް ބާނަން ތިން މީހުނަށްވުރެން އިތުރަށް ނުދެވޭ ގޮތް ހެދުން ހިމެނޭ. މަޤްޞަދަކީ ބަލި ފެތުރުން ކޮންޓްރޯލް ކުރުމަށް ގިނަ މީހުން އެއްފަހަރާ އެއްތަނަކަށް އެއްވުމުގެ ފުރުސަތު ނުދިނުން. މީގެ އިތުރުން މާލެއިންނާ އެހެން ރަށްރަށުން ރަށަށް މުދާ ގެންނަ އުޅަނދުތަކުގެ ކައިރީ ޓާސްކް ފޯސް މެމްބަރުން ހަރަކާތްތެރިވާ ގޮތަށް ވެސް ވަނީ ހަމަޖައްސާފަ. ކައުންސިލްގެ ނާއިބް ރައީސް ހޮވުން އޮންނަނީ ކައުންސިލަރުން ހުވާކުރުމަށްފަހު ބޭއްވޭ ފުރަތަމަ ބައްދަލުވުމުން ކަމުގަ ވީނަމަވެސް، ކައުންސިލްގެ މެމްބަރަކު ކަރަންޓީންގަ ހުރުމާ ގުޅިގެން، ކައުންސިލްގެ ނާއިބް ރައީސް އިންތިހާބް ކުރެވިފަ ވަނީ ހަތަރުވަނަ ދައުރުގެ ތިންވަނަ ޖަލްސާގަ. މި ބައްދަލުވުމުގަ ނާއިބް ރައީސް ކަމަށް ނަން ހުށައެޅުމަށް ފުރުސަތު ހުޅުވާލުމުން މެމްބަރު އަޙްމަދު ސާކިފް ފިޔަވާ އިތުރު މެމްބަރަކު ނަން ހުށައަޅާފަ ނުވޭ. މިގޮތުން ނެގި ވޯޓުން ހާޒިރުވެ ތިއްބެވި ހުރިހާ މެމްބަރުންގެ އަޣްލަބިއްޔަތުން މި މުލީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ނާއިބް ރައީސަކަށް ކައުންސިލް މެމްބަރު އަލްފާޟިލް އަޙްމަދު ސާކިފް އިންތިހާބްވެގެން ދިޔަ. މަރްޙަބާ ނާއިބް ރައީސް އަޙްމަދު ސާކިފް. މީމްއަތޮޅު މުއްޔަކީ ކޮންމެ ދުވަހަކު އަތޮޅުގެ އެހެނިހެން ރަށްރަށުން މީހުން ތަފާތު އެކި ބޭނުންތަކަށް އައިސް ގޮސް އުޅޭ ރަށެއް. އެހެނިހެން ރަށްރަށުން ޒަރޫރީ ބޭނުންތަކަށް ރަށަށް އަންނަ ފަރާތްތައް ރަށަށް އަރާ ފޭބުމަށާ، މުދާ ބޭލުމަށް ޚާއްޞަ ސަރަހައްދެއް ކަނޑައަޅާފަ ނެތުމާއެކު، ކައުންސިލްގެ ފުރަތަމަ އަމާޒަކަށްވީ މި ހާލަތުގަ ރަށްރަށުން ޒަރޫރީ ބޭނުންތަކަށް އަންނަ ފަރާތްތައް ރަށަށް އަރާ ފޭބުމަށާ، މުދާ ބޭލުމަށް ޚާއްޞަ ސަރަހައްދެއް ކަނޑައެޅުން. މިގޮތުން ރަށުން ފެނުނު ފުރަތަމަ ކޮވިޑް ކޭހާ ގުޅިގެން ބަލި އިތުރަށް ފެތުރުނަ ނުދިނުމަށް އެޅި ފިޔަވަޅުތަކުގެ ތެރޭގަ ޒަރޫރީ ބޭނުންތަކަށް ރަށަށް އަންނަ ފަރާތްތައް އަރާ ފޭބުމަށާ، މުދާ ބޭލުމަށް ވަކި ޚާއްޞަ ސަރަހައްދެއް ވަނީ ކަނޑައަޅާފަ. މި ނިންމުން ނިންމާފަ ވަނީ ހަތަރުވަނަ ދައުރުގެ ދެވަނަ ޖަލްސާގަ. މި ގެނެވުނު ބަދަލުތަކަށް ރައްޔިތުންގެ ފަރާތުން ލިބެމުންދާ އެއްބާރުލުން މި ފުރުސަތުގަ ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގަ މަސައްކަތްކުރާ މުވައްޒަފުން ކޮވިޑް-19އަށް ފައްސިވުމާ ގުޅިގެން، ކުނި އުކާލުމުގެ ޚިދުމަތް މެދު ނުކެނޑި ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭގޮތުން ހަތަރުވަނަ ދައުރުގެ ތިންވަނަ ޖަލްސާގަ މަޝްވަރާ ކުރެވިގެން ދިޔަ. މިގޮތުން ކުނި އުކާލުމުގެ ޚިދުމަތް މެދު ނުކެނޑި ކުރިއަށް ގެންދިއުމަށްޓަކާ ކައުންސިލްގެ ސްޓާފުންގެ އިތުރުން ރަށުގެ ބައެއް ޒުވާނުން ނިކުމެ ކުނި އުކާލުމުގެ ޚިދުމަތުގަ އެ ދެއްކެވި ވަރުގަދަ އަޒުމާ ހިތްވަރަކީ މިއަދު އަޅުގަނޑުމެން އުފަލާއެކު ފާހަގަކުރާ ކަމެއް. ރަށުގެ ދެކުނު ފަރާތު މަސް ސެންޓަރުތަކުގެ ކުރިމަތިން އެމްއެންޑީއެފް ރާޑަރ ސްޓޭޝަނަށް ދިއުމަށްޓަކާ ކޮށާފަ އޮންނަ ބޮޑު މަގު މީ މުލީ އެވޭލާ އަޙްމަދު ރައޫފްގެ އެހީތެރިކަމާއެކު އިތުރަށް ކޮށާ ބޮޑުކޮށް ސާފު ކުރެވިގެން ދިޔަކަން ފާހަގަކުރަން. އަދި ދާއިމީ ގޮތެއްގަ މި މަގު ސާފުކޮށް ބެލެހެއްޓުމަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ހަވާލު ކުރުމަށް ނިންމީ ހަތަރުވަނަ ދައުރުގެ ހަތަރުވަނަ ޖަލްސާގަ ހުރިހާ މެމްބަރުންގެ ވޯޓުން. ފަހުގެ ތާރީހެއްގަ ރަށުގެ އެކި ސަރަހައްދުތަކަށް ވަނީ އުދައިގެ އަސަރުކޮށްފަ. އަދި ބަނދަރާ ގިރާފަވާ ސަރަހައްދުތަކަށް ވަނީ އެކި ވަރުގެ ގެއްލުންތައް ލިބިފަ. އުދަ އަރައިގެން ރަށަށް ލިބިދާނެ ގެއްލުން ކުޑަކުރުމަށްޓަކާ މުލީ ޕޮލިސް ސްޓޭޝަނާ އާއްމުންގެ އެހީތެރިކަމާއެކު އުދައެރި ހިސާބުތަކަށް އިރުވައި ފަރާތުގައިވާ ހިއްކި ސަރަހައްދުން ވެލި ގެނެސް އެތަންތަނަށް އެޅުމާ، ރަށުގެ މައި މަގުތަކުގަ ވަޅުހެދިފައިވާ ތަންތަނަށް ވެލި އެޅުން ކުރިއަށް ގެންދެވުނު. އާއްމުންގެ ރުއްގަސް ފަދަ ތަކެއްޗަށް ލިބިދާނެ ގެއްލުންތަކަށް ބަލާ، އެކަމަށް ހައްލު ހޯދުމަކީ ކައުންސިލުން އެންމެ ޚާއްޞަ އިސްކަމެއް ދީގެން ކުރެއްވި އެއްކަންތައްކަން ފާހަގަކުރަން. މިގޮތުން ގިރަމުންދާ ސަރަހައްދުތަކުގަ ހުރި ހޮޅިދަނޑިތަކުގެ ބުޑާ ހަމަޔަށް ރާޅު އެރުމާ، ބޯޅަދަނޑުގެ އުތުރު ފަރާތު ހުޅަނގު އުތުރު ކަނާ ހަމަޔަށް ރާޅު އަރާ ގިރާފައިވާތީއާ، ރަށުގެ ހުޅަނގު ފަރާތް ގިރަމުންދާތީ ލިބެމުންދާ ގެއްލުންތައް ފާހަގަކޮށް، މުލީ ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށްޓަކާ ކުރާ މަސައްކަތް ފެށޭނެ ތާރީހެއް އަންގަވައިދެއްވާ، މަސައްކަތް އަވަހަށް ފަށައިދިނުމަށް މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއަށް ވަނީ އެދިފަ. އަދި ދާއިރާގެ މެމްބަރަށް ވެސް މިކަން ދެންނެވިފައިވާނެ. ރަށުގެ ބަނދަރުގެ އެކި ދިމަދިމާލުން ބައިބައިވެ ވެއްޓި ބޭރު ތޮށި އެއްކޮށް ވެއްޓި، ޝީޓްތަކުގެ ދަށުން ވެލި ދެމިގެން ދިޔުމާ ގުޅިގެން މުޅި ބަނދަރުގެ ރީކޮންސްޓްރަކްޝަންގެ އަމަލީ މަސައްކަތް ފެށޭނެ ތާރީހެއް އަންގަވައިދެއްވާ، މަސައްކަތް އަވަހަށް ފަށައިދިނުމަށް މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއަށް 30 މޭ 2021ގަ އެދިފައިވީ ނަމަވެސް، ވަކި ޖަވާބެއް އައިސްފަ ނުވާތީ، މިނިސްޓްރީގެ ކަމާބެހޭ ފަރާތްތަކަށް މިކަން އަވަސްކޮށްދިނުމަށް ދަންނަވާފައިވާނެ. މުލީގަ ކުނިއެޅުމަށް ޚާއްޞަ ކުރެވިފައިވާ ކުނިގޮނޑު ސާފުކޮށް، އެއްވަރު ކުރެވިގެން ދިޔައީވެސް ހަމަ މި 30 ދުވަހުގެ ތެރޭގަކަން ފާހަގަކޮށްލަން. މިގޮތުން 23 މޭ 2021 ވަނަ ދުވަހު އެމްޓީސީސީއާ ގުޅިގެން މީމް މުލީ އެވޭލާ އަޙްމަދު ރައޫފްގެ އެހީތެރިކަމާއެކު ކުނިގޮނޑުގަ ޖަމާވެފަ ހުރި ވެލިތައް އެއްވަރު ކުރެވިގެން ދިޔަ. މިކަމަށްޓަކާ އެމްޓީސީސީއަށާ މީމް މުލީ އެވޭލާ އަޙްމަދު ރައޫފަށް ޝުކުރު ދަންނަވަން. މިހާރު ކައުންސިލުން އެންމެ ބާރު ދުވެލީގަ ކުރަމުންދާ އެއް މަސައްކަތަކީ، އިރުވައި ފަރާތުގެ ހިއްކި ސަރަހައްދުގަ ބައްތި ޖެހުމަށްޓަކާ ކަރަންޓު ނަރުއެޅުމަށް މަގު ކޮނުމުގެ މަސައްކަތް. މިގޮތުން ހިއްކި ސަރަހައްދުގެ އަށް ދިމާލެއްގަ ބައްތި ޖެހުމަށް ނިންމާފައިވާކަން ފާހަގަކޮށްލަން. މިކަމުގެ ސަބަބުން ރަށުގެ އިރުވައި ފަރާތުގަ ދިރިއުޅެމުންދާ ފަރާތްތަކަށް ނުހަނު ބޮޑު ހިތްހަމަޖެހުމެއް ލިބި، އެ ފަރާތްތަކަށް ލުއިފަސޭހަވެގެން ދާނެ ކަމާމެދު ޝައްކެއް ނެތް. މުސްލިމުންގެ އެންމެ މާތް އެއް ޙަރަމްކަމުގައިވާ މަސްޖިދުލް އަޤްޞާ ހުންނަ ބިމުގަ ދިރިއުޅޭ ކޮންމެ މުސްލިމަކަށް ލިބޭ ގެއްލުމަކާ އަނިޔާއަކީ މުޅި އިސްލާމީ އުއްމަތަށް ލިބޭ ގެއްލުމެއް. ވުމާއެކު، އިސްރާއީލްގެ ޔަހޫދީ ދައުލަތުން ފަލަސްތީނުގަ ހިންގަމުން ގެންދާ ލާއިންސާނީ އަމަލުތައް ކުށްވެރިކޮށް، މުލީ ކައުންސިލުން ނެރުނު މި ބަޔާނުގެ މަގްސަދަކީ، ފަލަސްތީންގެ މައުސޫމް ރައްޔިތުންނަށް ދެމުން ގެންދާ ލާއިންސާނީ އަމަލުތައް ހުއްޓުވާ، އެބައިމީހުންގެ ބިމުގަ އަމާންކަމާއެކު އުޅެވޭނެ ފަހި ގޮތެއްވުން. ޤާނޫނު ނަންބަރު 9/2014 ދިވެހިރާއްޖޭގެ ޤާނޫނުލް ޢުޤޫބާތަށް އިސްލާހު ހުށަހެޅުމަށް ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާފައިވާ ބިލަކީ، އިސްލާމް ދީނުގެ އަސާސްތައް ހަނިކުރެވިގެންދާ ބިލަކަށްވާތީ، އެ ބިލް ފާސް ނުކުރުމަށް މީމް މުލީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ފަސްވަނަ ޖަލްސާގަ އެޖެންޑާކޮށް، ހުރިހާ މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ފާސްކުރެވި ބަޔާން ނެރެވުނު. މުޅި ދުނިޔެއަށާ މުޅި ރާއްޖެއަށް ކުރިމަތިވެފަ މިވާ ކޮވިޑްގެ ހާލަތުން އަރައިގަތުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. މި މަސައްކަތުގަ އަޅުގަނޑުމެން ބޭނުން ކުރަމުން މިދަނީ ވަރަށް މަދު ރައްޔިތުންކޮޅެއް. މިކަމަށްޓަކާ މިކަމުގަ ބައިވެރިވި އެންމެހާ ރައްޔިތުންނަށާ މުލީގެ ޓާސްކް ފޯހަށް އަދި ހަމަ އެހެންމެ ކައުންސިލްގެ ހީވާގި އެންމެހާ މުވައްޒަފުންނަށާ ޖުމްލަކޮށް ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް ކޮވިޑްގެ މި ހާލަތުގަ މުލީގެ އެންމެހާ ރައްޔިތުން ގޭގަ މަޑުކޮށްގެން ތިޔަ އަދާކުރައްވާ ފަރުދީ ޒިންމާއަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެދެނީ މިކަމުގަ މުލީގެ އެންމެހާ ރައްޔިތުންނަށް ކެތްތެރިކަން ދެއްވާ، މުއްޔަށް ފާގަތިކަމާ، އަމާންކަމާ، ތަރައްޤީއާ ކުރިއެރުންތައް މިންވަރު ކުރެއްވުން. އާމީން.